안녕하세요. 국민 5명 중 1명이 확진을 받았을 만큼 여전히 많은 분들이 오미크론으로 인해 힘든 시간을 보내고 계시는데요. 오미크론 격리 및 치료 기간이 끝나고 어느 정도 힘든 시간이 지났는데도 잔기침과 가래가 나와서 걱정이신 분들 많으시죠? 바로 코로나 증후군의 증거라고 보시면 되는데요. 재택치료 이후 거의 다 나은 것 같지만 여러 가지 후유증으로 인해 힘든 시간을 보내시는 분들이 생각보다 많이 계시다고 합니다. 즉, 코로나 완치 이후에도 기침, 후각과 미각 상실, 흉통, 숨가쁨, 인지장애, 피로감 등의 증상을 호소하는 분들인데요. 당연히 위의 증상이 오래되어 몸 상태가 좋지 않다면 바로 진료를 받아 조치를 받으시는 게 좋습니다. 그런데 2주 이상 기침이 지속된다면 오미크론 후유증이 아닌 이것일 수도 있다는 것 알고 계셨나요? 또한 오미크론 후유증뿐만 아니라 2주 이상 장기침이 났을 때 혹시 오미크론 아닌가 라고 생각하기 쉬운 요즘 우리가 꼭 한번 생각해 봐야 할 것이 바로 이것입니다. 잔기침과 함께 식욕부진과 체중 감소 증상이 동반된다면 바로 결핵을 한번 의심해 보셔야 합니다. 결핵은 결핵균에 의한 만성 감염병으로 호흡기로 감염이 이루어지기 때문에 감기와 비슷하다 생각할 수 있습니다. 또한 초기에 별 증상이 없다가 기간이 지나면 기침, 가래, 피로감 등의 증상이 나타나며 지금의 코로나로 인해 감기, 오미크론 등과 쉽게 헷갈릴 수 있습니다. 대한민국은 2021년 기준 OECD 가입국 중 결핵 사망률이 3위로 상당히 높은 편에 속하며 2020년에는 결핵으로 사망한 수가 약 1,300명으로 코로나 사망자 수보다 더 높았을 만큼 결핵 환자가 많이 발생하고 있습니다. 요즘 같은 시기에는 오미크론과 헷갈리기 쉽기 때문에 적절한 치료를 받지 못해 증상이 악화되는 경우가 많다고 합니다. 호흡기를 통해 감염되며 결핵 중 약 80% 이상을 폐에서 발생하는 폐결핵으로 6개월 이상 정확한 용량의 결핵약을 규칙적으로 복용하며 치료해야 합니다. 계절 인플루엔자, 오미크론 등과 오해하기 쉽기 때문에 반드시 2주 이상 기침이 지속되고 객혈, 호흡곤란, 무력감, 피곤함, 발열, 식욕감퇴, 체중 감소 등의 증상이 동반된다면 꼭 병원에 가셔서 확인 후 진료받으셔서 적절한 치료를 받는 것이 중요합니다. 오미크론이겠지라고 생각하기 쉬운 요즘이지만 조금 더 세밀하게 본인의 몸을 살펴보신 후 적절한 치료를 꼭 잘 받으셔서 건강하셨으면 좋겠습니다. 오늘의 정보가 조금이나마 도움이 되셨으면 좋겠습니다. 일상 속 필요한 정보를 빠르게 보고 싶으시다면 구독과 좋아요, 알림 설정 꼭 부탁드립니다. 감사합니다.